เป็นไง สบายดีอะโยม สุขภาพเป็นจั่งใด สุขภาพเป็นจั่งใด สะดอกครับ คักปานใดเนาะ ยังมุดน้ำได้อยู่เด้อ บ่ได้นะ สุขภาพบ่แข็งแรงนะ เป็นหยัง มื้อนี้ก็ตรงกับวันอาทิตย์ที่ 25 เดือนกรกฎาคม พุทธศักราช 2564 มื้อนี้ก็ตรงกับวันแรม 1 ค่ำ เดือน 8 ก็เป็นวันเข้าพรรษา ก็เป็นมื้อที่พระสงฆ์ครูบาอาจารย์ก็สิได้อธิษฐานอยู่จำพรรษาตลอด 3 เดือนนะ บ่ได้ไปค้างไปนอนหม่องอื่น ถ้ามีธุระ ถ้ามีกิจอิหยังก็ไป ฟ้าวไป แล้วเรียบร้อยแล้วก็ต้องได้ฟ้าวกลับมา กลับมานอน กลับมาจำวัด อยู่ในวัด อยู่ในกุฏิ หรือว่าสถานที่ที่ได้อธิษฐานว่าสิอยู่จำพรรษา ในช่วงเข้าพรรษานี่เพิ่นก็สิบ่ได้อนุญาตให้ไปทั่วทีปทั่วแดน ไปตาม อยากไปหม่องใดก็ไปได้ ไปเที่ยวหลายๆ มื้อจั่งซี้ ก็ต้องได้อยู่จำพรรษานะครับ ยามฝน บางทีการเดินทาง การสัญจรไปมา ถ้าในสมัยก่อน สมัยตะกี้นะครับ การไปการมา การเดินทางของพระสงฆ์สามเณรเนี่ย ก็ใช้วิธีย่างเอานะครับ ย่างลัดป่าลัดดงไป สิไปบ้านใดก็ได้ครับ ลัดป่าลัดดง กะว่ามันบ้านนี้ไปหาบ้านนั้น ครึ่งหม่องใดก็ลัดป่าไปเลย บางทีก็ลัดไปก็ถืกหม่องมันเป็นไฮ่เป็นนาเขาเจ้าจั่งซี้นะ ครับ ถ้าหม่องใดเป็นภูเป็นผาก็ข้ามภูไป ก็จะอาศัยการย่างครับ อาศัยเดินทางด้วยการเดิน แม่นบ่ ด้วยการเดิน ด้วยการจาริกไป เพิ่นก็เลยว่าช่วงฤดูกาลของหน้าฝนเนี่ย ฝนมันตกหลายครับ การไปการมาก็บ่สะดวกนะครับ เวลาเฮาย่างไปผ่านไฮ่ผ่านสวน ผ่านทุ่งนาของออกตนญาติโยมที่บ้านที่เมือง ก็อาจจะทำให้เกิดความเสียหายของต้นกล้า ของพืชพันธุ์ธัญญาหารที่ออกตนญาติโยมได้ปลูกได้ฝังเอาไว้ แล้วก็เป็นที่ติเตียนของไทบ้านไทเมืองนำ บางคนเพิ่นก็สิจ่ม โอ้ พระนี่ก็ได้ ฝนตกปานนี้ก็ยังไป ยามฝนก็ไป บ่อยู่บ่เซา เพิ่นก็มีการติเตียนนำ แล้วก็ผลเสียนำที่ว่าบางทีไปแล้วก็เหยียบกล้าเหยียบข้าว ทุ่งไฮ่ทุ่งนาของออกตนญาติโยมเสียหาย พระพุทธเจ้าท่านก็เลยได้บัญญัติไว้ว่าให้พระสงฆ์เนี่ย เมื่อถึงเวลาเดือน ยามฝนนี่แหละ ต้องให้อยู่จำพรรษาตลอด 3 เดือนนะครับ ครบกำหนด 3 เดือนแล้วก็จั่งปวารณาออกพรรษา แล้วก็สามารถที่จะจาริกไปได้นะ เฮาสิไปไสก็ไปได้ ไปอยู่ฮอด 3 เดือนนะ บัดนี้ถ้าเกิดมีเหตุจำเป็น มีเหตุจำเป็น มีเหตุเร่งด่วน มีญาติพี่น้องป่วยไข้บ่สบาย ล้มหายตายจากไป อันนี้ก็สามารถไปได้ หรือว่าหมู่คณะครูบาอาจารย์เพิ่นมีความกระวนกระวาย ลูกศิษย์ลูกหาครูบาอาจารย์บวชเข้ามาแล้วกระวนกระวาย อยากสิกจั่งซี้ อยากสิก แต่ว่าเฮาอาศัยว่ารู้จักกัน ถ้าเฮาได้ไปเว้าไปบอกไปเยาะเอา เพิ่นก็สิอยู่ได้ เพิ่น นก็สิอยู่ได้ มีกำลังจิตกำลังใจที่สิหวนกลับคืนมาตั้งอกตั้งใจใหม่อยู่ได้ อันนี้ก็พุทธเจ้าเพิ่นก็ว่าให้ไปได้ ให้ไปได้ แต่ว่าไปได้แค่ 7 มื้อ วันที่ 7 ก็ต้องกลับมานอนวัดหม่องที่เจ้าของอธิษฐานจำพรรษา ก็มีเหตุการณ์สำคัญ หรือว่าเป็นอันเรื่องที่จำเป็น เพิ่นก็บัญญัติไว้อยู่ อันนี้ก็คงสิได้ไปเบิ่งอีกเทื่อหนึ่งนะครับ เหตุการณ์บางทีมันมีการงานเกี่ยวกับพระสงฆ์ เกี่ยวกับคณะสงฆ์ เพิ่นให้ไปเบิ่งไปซอย อันนี้ก็สิได้ไปนำ อันนี้ก็เป็นข้อยกเว้นในช่วงของการเข้าพรรษา ช่วงที่พระสงฆ์ได้อยู่จำพรรษานี้ ก็ถือว่าเป็นช่วงที่ทั้งพระสงฆ์สามเณรผู้ที่ประพฤติปฏิบัติเนี่ย ก็จะอาศัยช่วงเวลานี้แหละ ที่สิประพฤติปฏิบัติ ตั้งอกตั้งใจ อบรมจิตใจ ขัดเกลากิเลสตัณหาต่างๆ ทั้งหลายที่เป็นข้อบกพร่อง หรือว่าความประพฤติใดๆ หรือว่าการปฏิบัติใดๆ ที่ยังบกพร่อง หรือว่าบ่คักบ่แน่บ่ครบถ้วนครับ เพิ่นก็สิอาศัยช่วงเข้าพรรษา เป็นเวลาที่สิตั้งอกตั้งใจ เพียรพยายามบำเพ็ญภาวนา อันนี้ก็ส่วนของพระสงฆ์ ส่วนของออกตนญาติโยมนี่ก็สิอาศัยช่วงเข้าพรรษาคือกัน บางคนก็ เพิ่นก็สิแนะนำว่างดเหล้าเข้าพรรษา งดเหล้าเข้าพรรษา ยามยังบ่ทันได้เข้าก็กินซะก่อน กินคักๆ ซะก่อน แต่ว่ายามเข้าพรรษานี่ก็สิเลิก สิเลิก สิเซา ก็อาศัยเป็นช่วงเวลาที่ดีที่สุดนะ ตลอดปี เพราะว่าพระเพิ่นก็อยู่จำ เพิ่นก็ตั้งอกตั้งใจปฏิบัติภาวนา ถือศีลเคร่งครัดนะครับ หวังมรรคผลนิพพาน หวังความดีความงามยิ่งๆ ขึ้นไป แล้วก็เป็นช่วงเวลาที่ออกตนญาติโยมทั้งหลายก็ว่างจากกิจการงานแบบนี้ก็ได้ ก็เฮาก็อาจสิมีการได้พักผ่อน ทั้งร่างกาย ทั้งไฮ่ ทั้งนา ทั้งสวน ทั้งอิหยังต่างๆ ก็จะมีการพักใจนำ ได้พักใจ ได้พักร่างกาย ได้พักจิตพักใจให้สงบ ให้เยือกเย็น ละอบายมุข บางคนก็ตั้งสัจจะอธิษฐานว่า ศีลห้านี่สิรักษา สิรักษาให้ได้ในตลอด 3 เดือน บางคนก็ว่าเอาทั้งเบิดห้าข้อบ่ได้ เอาข้อเดียว บางคนก็สิงดเหล้าเข้าพรรษาไปเลย ก็มีอยู่คนที่ตั้งใจ แล้วก็ถือเป็นคองปฏิบัติสืบๆ มาครับ เป็นครูบาอาจารย์ เป็นผู้หลักผู้ใหญ่ที่เพิ่นเคยบวชเคยหยังมาแล้วเพิ่นสึกไป บัดยามเข้าพรรษานี่ก็ปักธูปเลยเด้ แม่ออกเอ้ยครับ ไต้ธูปขึ้นมาแล้วก็อธิษฐานปักลงไปนะครับ ตลอด 3 เดือนออกพรรษา ยาคูออกพรรษา เฮาก็สิออกนำครับ แต่ว่าช่วงเข้าพรรษาปักธูปอธิษฐานเซา สมมุติว่าสิเซากินเหล้าก็ปักลงไป แล้วมันจำเป็นต้องได้เซา ต้องได้อด ต้องได้ทน ต้องได้มีสัจจะกับเจ้าของ เจ้าของอยากได้ดี มีแต่ผู้อยากได้ดี ว่าถึงแล้วไผก็ได้ แต่ว่ามันเอาชนะใจเจ้าของบ่ได้ครับ เฮาก็อาศัยช่วงเวลานี่แหละ ช่วงเวลาที่เป็นบุญเป็นกุศลที่สุด ทั้งพระเพิ่นก็ได้ตั้งมกตั้งใจ ออกตนญาติโยมก็สิได้ตั้งมกตั้งใจคือกัน บางคนอยากรักษาศีล นะครับ ข้อใดที่มันผิดพลาดดุๆ เฮาก็ตั้งใจรักษาข้อเดียวก็ได้จั่งซี้นะครับ เวลาที่เฮางดเว้นไปเรื่อยๆ คิดถึงอยู่เรื่อยๆ ระลึกนึกถึงนะครับ คอยระมัดระวัง คอยเตือนเจ้าของ ก็จะเริ่มรู้ตัวไวครับ รู้ตัวขึ้นมา เจ้าของเตือนเจ้าของได้ รู้ตัวขึ้นมาก็พยายามที่สิหยุดเจ้าของ พยายามบอกเจ้าของงดเว้น มันก็จะกลายเป็นบุคคลที่มีสติครับ มีสติ มีสัมปชัญญะ สามารถเอาชนะใจเจ้าของได้ บัดนี้มันก็จะห่างไกลจากบาป จากอกุศล มันก็สิเข้าหาบุญกุศล เข้าหาความดี ความเจริญ ความเป็นสิริมงคล แล้วก็บุญกุศลที่เฮาได้เคยเฮ็ดเคยทำไว้แต่กี้แต่ก่อน ก็สิเข้ามาหากัน ก็สิมาโฮมใส่กัน แต่ถ้าเฮายังปล่อยให้บาปให้กรรมมันยึดครองจิตใจอยู่ซี้นะ เฮายังเป็นคนโมโหโทโส เป็นคนใจฮ้อน เป็นคนผิดศีล อยากเว้าหยัง สิฮ้าย สิด่าไผก็ฮ้าย อันนี้เฮาบ่รู้จักควบคุมจิตใจ บุญที่เคยเฮ็ดไว้ ความดีที่เคยมี อยากเข้ามาหา เข้ามาซ่อย ก็ซ่อยบ่ได้ เจ้าที่มันคุมอยู่ อันนี้ก็ถ้าเฮาพิจารณา เฮาเข้าใจหม่องนี้ เฮาก็สิได้คอยเตือนเจ้าของ คอยเตือนเจ้าของ แล้วก็บอกเจ้าของ ก็ต่อไปก็สิสามารถเอาชนะเจ้าของได้ แล้วก็เป็นบุคคลที่มีความดี มีความภาคภูมิใจในเจ้าของ แล้วก็สิเป็นประโยชน์ สิเป็นประโยชน์ เป็นที่ภาคภูมิใจของบุคคลทั้งหลาย อันนี้ก็คือเรื่องของการได้เข้าพรรษา การได้เข้ามาจำศีลภาวนา การได้เข้ามาปรับปรุงแก้ไขเจ้าของ มื้อนี้ก็ขออนุโมทนาเด้อครับ ออกตนญาติโยมสู่ผู้สู่คน ที่ได้มาเฮ็ดบุญเฮ็ดทาน มื้อวานนี้ก็มื้อค่ำใหญ่ ออกตนญาติโยมมาหลาย จตุปัจจัยที่ญาติโยมมันทำบุญใส่บาตรเนาะ มารวมๆ กันก็นับได้ 17,400 บาท แล้วก็ของซุมยายหงวน ซุมเอื้อยต๋อย เพิ่นก็มาตามหลัง มื้อวานนี้ก็ 10,000 ครับ 10,000 บาท แล้วก็ของแม่อุ๊ย อุ๊ยจันทร์ อุ๊ยจันทร์เพิ่นก็เล่าบอกข่าวไปทางลูกทางหลานอยู่ทางฝรั่งเศส เมืองนอกเมืองนาพู้นแหละ สิซื้อแอร์ติดใส่หม่องห้องพักใต้ผ้าไหมนี่ก็ 40,000 มีเจตนาว่าสิซื้อแอร์ อันนี้ก็เป็นจตุปัจจัยรวมทั้งเบิดที่ออกตนญาติโยมสู่ผู้สู่คนได้ทำบุญมา ก็ขออนุโมทนาเด้อ ต่อไปก็ตั้งใจรับพร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัช ชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตา ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารัง พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมัง